펄펄 눈이 옵니다. 바람타고 눈이 옵니다. 하늘나라 선녀님들이 송이 송이 하얀 솜을 자꾸자꾸 뿌려줍니다. 자꾸자꾸 뿌려줍니다. 2절 펄펄 눈이 옵니다. 하늘에서 눈이 옵니다. 하늘나라 선녀님들이 송이 송이 하얀 솜을 자꾸자꾸 뿌려줍니다. 자꾸자꾸 뿌려줍니다. 신축년 1월 1일 새해 소띠에 펄펄 하늘에서 눈이 내리고 있습니다. 그래서 1분 영상 찍으면서 소나무 천정 중입니다. 이제 눈이 와서 못해요. 영상 끝! 1분 영상 끝!